콜루스 와코놀 알곤퀸 알곤퀸 언어랍니다. 미국의 뉴브롱스윅 미국 인디언 사전입니다. 쌍둥이 트윈 or 트윈스 쌍둥이 트윈 또는 트윈스라고 하죠 t-o-q-e-h-s 토케스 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 그냥 똑같아입니다. 똑같아. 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 맞죠? 자 그 다음에 이거는 진짜 너무 충격적입니다 고대 히브루 고대 고대 엔시엔트 엔시엔트 히브루 엔시엔트 히브루입니다. 아 이거는 렉시컨 오브 바이블 291페이지 여기 트윈스 있죠? 트윈스 오른쪽에서 왼쪽으로 읽어나가죠 이것도 오른쪽에서 왼쪽으로 읽어나가죠 t-a-m t-a-m 땀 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 자 다음 장 저번에 말씀드렸죠 t-a-u-m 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 트윈스 look like resemble 담따 쌍둥이 그래서 우리 한국말이 고대 히브루에서 이렇게 넘어왔다. 유대인들이 유대인인지 유대인인지 여기 살던 사람들이 이렇게 위로 위로 이동을 하고 또 아메리카 땅으로 넘어갔다. 그런 말씀입니다. 담따 닮음 그리고 똑같애 담따 닮음 똑같다. 똑같애. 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 다 한국말입니다. 다 한국말 là 다 한국말